또 맞는데 맞아. 잘 봐라, 잘 보라 그랬지. 그래서 이제 아내를 보니까 이 뭐야 이거? 아, 잘 친 건데. 가만히 있어요. 안 쳤어 이거는. 네. 잘 쳤다고. 잘 쳤네, 안 나요. 너무나 아쉬웠어. 예, 플러스 마이너스 제곱. 그렇지, 옆에서 아, 나 아깝다 이거. 쳐도 돼? 쳐도 안 그래? 몇 번째 치면 상관없어. 어? 여기 번째 치면 안 되는데, 나 거야. 와, 이거 뭐야? 잘못 쳤어. 이렇게 번째를 친 거야? 아니, 번째. 그게 쳐도 돼. 그게 쳐도 돼. 아니야. 오케이, 오케이, 막아. 나이스! 나이스. 일자야? 아니야. 일자야? 아, 오, 나이스. 올려줘. 1점 올려줘. 하나씩 올리려고? 쳐버리네 이게. 아, 진짜 카메라 좀 들이대고 싶어 쟤 분량 안 나온다 했지. 잘 봐라. 이거 잘 봐라. 그건 저거 그건 힘들지. 아니, 이건 좀 힘들어. 그건 빡이지. 아니야, 빡을 안 맞아. 해봐. 빡을 안 맞는 거지. 빡을 안 맞지? 버커 아니야? 버커 아니야? 버커 아니야? 내가 너한테 공 있어. 야. 진짜 맛있어. 존나 쉬운 공이야. 존나 쉬운 공이야. 알고 있어. 또 2점 나왔다. 이제 나왔어? 끝내야겠다. 끝내봐. 까비, 나쁘지 않았어. 이거 괜찮았어. 아, 진짜 갑자기. 대구 이제야 누구요? 오. 야. 이거는 다시 스스로가 스스로가 이게. 몇 개치야? 몇 개치야? 몇 개치야? 마이너스. 어렵구만. 이거 겁나 이렇게 따서 상에다 직진을 탁 하면 맞는데 그게 중요야. 상에다 사면은 진짜 그냥 아주 이런 겁니까? 정면을 치면 안 돼. 너무 진짜 올라가. 정말 잘 말해. 아 미친. 오 쉣. 아 미친. 아. 아니 저거 맞추면 어떻게 이거 맞춰야 되는데. 저거. 어, 그렇지 않냐?
진짜. 어허. 가는 동안 제가. 또 모르는 게 딱 터지는 게 그게 아니야. 너무 어렵게 줘. 그래, 그러니까 사실 이게 악셀은 못된 거야. 너무 어렵게 줬어. 일로 와. 오! 맞아. 아, 오! 깜짝했네. 야, 좋아. 잘 가. 점! 알았어. 쉬는 거야, 어려워. 쉬는 거 아닌데, 할만한 거야? 나는 아닐 것 같아. 뭐 쿠션 부른 거야? 아니야? 한 방에. 그걸 못 가. 완전 한번 못 간다고 혹시 부른 거냐고. 그걸 못 가네. 그걸 못 가지. 야, 이거 한 방이야? 이거 몇 시죠? 한 방, 한번 노려봐. 노려봐, 한번 노려봐. 아깝다, 진짜. 좋아. 이거는 쉬운 거야? 이걸 안 맞아 우리. 싹. 처음부터 다시 할래? 왜? 30분 넘었거든? 근데 우리 30분이 한 판이야. 아 진짜? 다시 하자 시고 해. 너 왜 그래? 왜? 점수를 너 너무 옵션을 쳐라. 잘 가네. 내가 점수 낼게. 잘 가네. 안 되면 진다. 좋습니다. 안 좋아? 좋아. 괜찮아. 괜찮아. 아니야. 잘 봐. 일단 뭐. 잘 봐봐. 뭐 절대 안 되니까. 아니 저 빵만 정말 못 가네. 그럼 못 가지 내가 했잖아. 생각이 있으면 생각이랑 와. 나 아까 잘했는데. 좋아. 야, 잘했는데야. 했잖아. 나 이상한 거 내가 20분에 근데 그래 뭐. 나 진짜. 상관없어요. 점수가 없기 때문에. 좋아. 오케이. 막 싫어요. 좋아. 이것도 아닌데. 진짜로 길막 이거 어떻게 이렇게. 이거 길막이라고 보시면. 아니 저쪽에 좀 이거 아니야. 와이가게 이렇게 와이가게 맞아. 좋아. 아니 위험하다 이거 진짜 위험해. 아니 윤 회장이 가락게 돼서 세게 때려라. 아니 왜 정말 와 너 개고 친다. 아까 잘했는데 존나 기본기를 네공 줬다 내가. 오케이. 아, 얘 모른대. 프로 지금 12분. 아, 이건 아니야. 이건 아니고. 내가 다시 보여줄게. 아까처럼. 누가 수마 하나 있을 거야. 이거를? 오! 이렇게 딱 보잖아. 아니, 그 쉬우다 말이야. 됐다. 그래도 뭐. 첫 득점. 봤냐? 이게 좀 잘했어. 존나 어려운데, 이거. 이렇게.
사기도 사. 안 맞네. 사기 뭐야? 어? 그냥 해봤어. 근데 원래는 아까 네가? 있습니까? 무조건 수시 올려. 한다고 진짜? 할 수 있어. 인용공이야. 공만 모이면 너무 싫어. 뭐해? 응? 내가 공을 자주 할 때면 60점 할 수가 있어 충분해. 아, 때려오냐 거야? 어. 아마 네가 공 이렇게 잘 줘. 아, 한 100번 좀 늦춰서 돌아가지 않나, 그거? 자주도 안 되네. 다시 안 되는 거. 그래. 찾았다. 내가 자주 때 이거 맞춰야 돼. 어? 맞았다. 근데 어떻게 보면 이번에 뱅크가 저기 있어. 오케이, 오케이. 아이고, 이거. 저걸로 치면 에이. 오, 모자라. 모자라. 이거 안 좋아. 이거 누구야, 아저씨. 야, 야, 야. 각도해. 야, 이거 어떻게 치냐고. 인력도 잘 쳐봐. 아, 시간이네, 씨. 능력 거쳐야지. 넘어갔다. 좋아, 좋아. 반대편으로. 이거는. 이건 좀. 많이 힘든? 얇게 싹 따고 엉크션 딱 잡고 그렇게 너무 좀 더 멀리 땄어야 돼. 좀 더 얇게 땄어야 돼. 좋아 좋은 몸이야 내가 저거 맞아? 해보라고 이렇게 아니 아무 말 안 했는데 이거 무조건 옥션이야, 이거. 그래? 옥션. 순간을 보는 거야, 도대체. 한방강을 보고 그냥 이렇게 제발 오케이 아니야 나 60점 할만했지 내가 끝내고 말해, 끝내고. 끝내 지금 다시 나와서 기다려 오 짧아 삭 오케이 쉽지 않다 야 이거 어떡하냐 보여줘봐 안 보여준다 어렵다. 그 정도 쳐야지 안 보여준다 저거 빠야 된다. 빨라. 어째? 다시가. 보여줬다 잘 맞다. 빡을 보여 빡칠 것 같은데 느낌이 좀 애매해 빡친다고 왜 빡치냐 빡칠 것 같다. 그러니까 왜 빡치냐 아니야 빡을 안 친네 영생 나오지 아니 뭔 소리야 1시간 찍히는 거야 1시간 찍을 때네 오케이. 오케이. 지겠다 이거 지겠다 진짜 이거 어떻게 치냐 오 막았다 야 이거 진짜 대박이야 이거 대박이네 이거 와! 끝났어 나와 맞아 레전드 찍었어 왜 그래 이거 어렵게 찍으라고 레전드 진짜 이거 레전드 아이, 협조하네, 계속. 이거 진짜 레전드 와 이거 대박이다 진짜 왜 그래 저는 진심이 되는데 이번에 이거 바뀌어야겠다 오 나이스 얘 바뀌어야 돼 이거 줄게요 같이 하고 얘 바뀌어야 돼 같이요? 얘 바뀌어야 돼
딱 오프닝 할 때 바로 해야 돼. 협조가 오프닝 할 때 니고 바로 한 3번 탁탁탁 플레이하고 막 째야지. 존나 웃긴다. 와. 싫어요? 아니 맞긴 맞았네. 확인. 어? 어 맞아 맞아. 시골. 너 왜 그래? 여기서 박쳐야 되겠다. 얇게 따가지고 이렇게 돌게 할 근데 때. 이거 좋지냐? 못 쳐. 어? 썰은 쳐. 안 돼. 잠깐만. 맞겠지? 안 돼, 안 돼. 먼저 치려는데 너무 세게 치고 있어. 기미로 남아요. 힘이 나와요. 기미가 키가 됐어. 오! 이거 치즈 주고. 이거 맞죠? 치즈 주고. 너무 이것도 맞죠? 이것도 맞죠? 오! 와우! 오빠 무지하게 맞췄나? 와, 이거 좀 배워라. 이게 뭐야? 막하기라고? 에이. 이거 남아요. 조금만 이거 주지. 맞아. 아, 네, 진짜 안 돼. 아, 진짜 안 돼. 이거 맞죠? 지금 써도 아니죠? 왜 그러냐고. 맞추는 거는 잘 봐. 갔냐? 막? 나안 맞아 이거. 각이 안 이거든. 안 맞아 안 맞아. 좋아 이거 잘 봐라. 아 힘든데 좀. 잘 봐라. 뭐야? 이게 뭐야? 막아라. 오케이. 다행히 빵을 안 맞았어. 왜? 일자야? 오, 몰려라. 안 몰리. 좋아. 오케이. 이 정도도 아니에요. 싫어. 이게 내 전략이 기다리자. 왜 약사방이 그런 게 있어? 있다고? 그런 게 있어 없어? 약사방. 네. 오, 깍지. 진짜 니도 그자도 좋네. 저기라고 알면 저기라고 알면 이거 하나 했다고? 미친. 또 스쿼트. 끝까지 안 스크린 거 그러니까 이제 살짝 걸려도 그냥 아니 이거 왔잖아 이거. 오. 다섯. 문제였어 다 이거 그랬지. 왜 가? 시발. 오. 아. 야왜 그래 나 손대 좀 쳐. 야 이거 어떡해. 오늘 못 친다. 왜 그래 너? 성민 할까봐 그때 못 쳤네. 잘한 건 아니지만 나름 해. 이렇게 위에 수시 와라. 이렇게 아니냐고 이렇게 치는 거야 이거. 알아? 문박 섞기. 얇게 해야지. 맞다. 깜짝이야. 안 맞았어. 다시 또 몰리. 네, 여기까지 오냐? 2점. 2점까지 오냐? 몇 점 나왔냐? 2점 나왔냐? 바로 끝내야겠다. 끝내줘. 잠깐만. 제가 끝내? 이렇게 싹. 아씨.
탁 그거지. 오, 얘 이렇게 맞고. 아, 몰랐다. 아, 미친. 이거 어떻게 쳐? 와, 씨. 야, 이거 어떻게 쳐? 어? 그러니까 여기 살짝 푸셔. 이러면 탁 안 되는데. 스윙 네가 존나게 걸어갖고. 우와, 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 우와. 이거 노렸어? 노린 거야? 너 멀어. 아이 왜 이래? 잘 친 건데. 아이고 아이고. 그렇지가 아니라 이거 사실 공을 존나 잘 쳤어. 이 좋다고? 어, 좋잖아. 이거 안 좋은 거야? 충분히 쳐. 충분히 쳐. 와! 와, 좋은 공 쳐서 이렇게. 네, 잘 봐, 끝낸다. 잘 봐. 내 성질을 듣고 와. 알았지? 알았어. 잘 봐, 끝낸다. 어? 잘 봐라. 이렇게. 아, 샷. 니 잘 봐라. 너 끝낸다. 네가 끝낸다. 아니, 와, 얘나 정면 치기 그럴 줄 알았네. 얘가 정면 치기 원래 그러지 않았어. 순간 안 끌었다는 거. 얘가 정면 치기 하려고 그랬는데. 똑같은 거잖아. 요즘 정면 잘 안 친다. 이렇게. 아, 참, 이거 안 돼. 내가 편집해서 올릴게 이거는. 그만 좀 올려. 이건 올릴 수 있어. 몇 번 안 돼서. 와, 진짜 역대급이다 진짜. 이거 박제. 진짜 역대급 진짜. 역대급 진짜. 당구의 실이 여기 있는 당신. 역대급이야. 세레모니 한번 해줘. 그거 박제? 오, 이거 어떻게? 아, 야. 깨버리기. 아이 뭐 맞추고 난다며. 제발 아니야. 아, 롤 그거 보지 말고 무슨 롤충이야 뭐야? 롤충이야? 아저씨 롤충이에요? 아이고. 왜 이렇게 설레고 하냐? 너 이렇게 공을 띄워. 너무 잘 치려고 그러지 말고 그냥 쳐. 떡박이야. 좋아요 한 번씩 그. 와, 들어간다고? 어려운 거를. 각성 틀어서 신나 각성 내나. 뒤에서 어려운 건데. 오, 와, 그럼 그러겠습니다. 1점. 1점이야? 세 번쯤 같은데 1점이야? 2점이구나. 아니야. 아니라고. 아니라니까. 플러스 마이너스. 오, 잘 봐. 끝낼 수 있겠다. 도제도 잘 맞더니 이 사이클이 우와! 항상 장박인데? 오, 찐! 아, 리사씨. 빨리야. 하나씩 이거. 와, 진짜 진짜. 깜짝아. 야, 일부러 올지. 이게 맞는 거 아니야? 나가. 오케이. 오. 이거 맞을 거 있죠? 아니야. 그거 뭐 걔는 아닌 거갈 수도 없어. 나가. 맞은 걸로 인정. 할 수 없어. 돌고 뻥 맞고. 근데 맞고 안 맞고 해야 되는 건 아니라 맞을 거 인정. 내가 이걸 받아서 시식을 가질 수 있는 건 끝내고. 이거 어떻게 끝내? 아이고, 나는 정확하게 듣고. 이거 확실하게 봤어. 계속 빵 맞는다고 이러다가.
알고 있어. 1점 나갔잖아. 야, 1점 나가냐? 하네, 제발, 제발, 제발. 오, 오, 오. 이게 어디 맞춘다? 아, 약하다, 약하다. 계속 짜는데 이제는 존나 어렵다. 번째. 아니 먼저 안 되는 거 맞춰볼게. 맞췄지? 아빠 안 올리래. 올려. 야야. 이만 안 끝난다고. 야야. 아이고 똥 나온다. 똥 나올까봐 안 맞네. 야, 좋다. 시원하고 좋아. 맞아. 똥 나올까봐 안 맞아. 이거 왜 해보세요? 아니 저기서 내가 우와, 이거 완전 깜짝 놀랐네. 아까 저 에라이 한번 쳐봐. 에라이 자, 좋다. 좋아. 좋아. 오, 맞다, 맞아. 이게 뭐야? 너 가야 되잖아, 근데. 오! 뭐야? 아, 어? 그럼 짜야겠지. 그 사람 전문적으로 끝났다. 아, 벽에 두 개 다 붙었네. 야, 나 점수 초기화됐어. 네. 어. 와, 너도 셋이야 진짜. 정말 많나? 쿠쿠가 많이 먹네. 야, 아 이거 들어가. 나오세요. 그래도 안 돼요. 어째? 초크가 많이 없구나. 나도 발라야 돼. 야 빨리 가야 돼. 너 가야 돼. 네가. 너 늦으면 어떡하려고 그래. 와, 잃어버렸다. 몇 개는 나오자 안 된다 오늘. 어? 2점밖에 못 친 주제에 지금 말이 많다. 네 점수 없잖아. 그게 더 나은 거지. 너랑 비지. 어? 어. 와. 아 힘들다. 힘들다. 안 괜찮아. 힘들어. 오! 진짜 안 맞는다 오늘. 왜 그래? 정말 시키는데. 터졌어? 와! 와! 씨. 맞았어. 맞아. 힘들었어요. 힘들었어 진짜. 어디 터졌어요? 수치로 많이 거니까. 그래 뭐. 야 오늘 끝낸대. 아니. 끝까지 봐. 절대 안 봐. 끝까지 봐. 아니 끝까지. 많이 맞아. 끝까지 봐. 아. 점이야. 어? 나 50점이야. 오. 맞았어. 친 건데. 맞았어. 왜 이렇게 많아? 아이고.
와우, 멀리 보내버려. 잘친 건데. 야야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 :Y야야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 야
아 나를 좀 많이 났어요 지금? 너 지금 마이너스 1점이야 심지어. 뭐 마이너스요? 미치겠다 진짜. 빵은 아니네 진짜 빵이야 근데 사실. 맞잖아. 뭐지 방 붓을 어떻게 뺐냐? 이게 살아있으니까 어? 별로 이렇게 나오는 거야. 붓을 어떻게 뺐어? 아 진짜 점수를. 와. 이게 어떻게 들어 씨발. 쉬운 공인데. 쉬운 공인데 이거 무거워. 이렇게? 이건 어떻게? 이거는 뭐야? 봐봐 일단 안 되면 안 되면 보여줄게. 까비. 아 아다리도 안 돼. 한번 끌어보시죠. 저 똥똥을 끌어보세요. 오! 와 씨발 이게 구상이가 어떻게 이렇게 되냐? 와 이거 진짜. 이야, 진짜. 나와 앉아 나와. 얼마냐? 나와. 이렇게. 어렵지. 걱정 마. 맞다 안 좋아. 맞다. 똑같다. 아 씨. 야! 야 이거 맞춘다. 100% 내려가냐 와우. 픽셀이가 맞아라, 맞아. 와우. 확인됩니다가. 확인. 그래도 안 돼. 그래도 안 돼. 맞았어. 야 이거 맞았어. 정치가 뭐야? 아무리 각종 방해를 해도 다 맞춘다고. 미안하다. 방해 마라. 아, 나 이거 다 맞춘다고 이거 잘. 와. 괜찮습니다. 대단한 선수네. 이게 못 맞추면 진짜 나가요. 안 맞았으면 가수를 보내는 거. 존나. 아, 어렵다. 아이고. 와우. 빡. 빵이야? 게다가? 오, 이거 존나 어려워. 존나 어려워. 존나 이거 어떻게 시작? 아! 잃어버린. 아, 씨발. 이거 떴잖아. 근데 안 눌렸지? 야, 이거 또 잃어버리네. 오. 안 맞잖아. 맞죠? 아무도 없어. 맞았어? 힘들어. 야, 이제 20살 잘하네. 아이고. 진짜 많이 나온다. 아, 일단 진짜 어렵다. 진짜 어렵다. 가까이 있어 여기. 오, 좋아. 태정이 1점밖에 안 돼? 그래, 봐라. 레전드 레전드. 와. 그래, 저걸 지겠다, 진짜. 오, 약해. 나이스. 아이, 나가 이거야? 나.
나와. 와 이거 이거는 셀쿠션 맞을까? 키스를 하려면 이거 보내지. 야 이거 노린 거 아니다. 그냥 에라 이거 쳤는데 맞았어. 오. 야. 세 개나. 좋다 좋다. 아니. 너 해. 가자 이제. 1분 남았잖아. 너 치고 가. 나 치고 너 치고 가. 아니 너 치고 나 치고. 아니 또 쳐봐. 오. 기다려. 마지막으로 쳐. 가자. 근데 맞추면 잘 와. 아니야 절대 안 돼. 오 붙었다. 땅을 안 쳐. 아 그거 맞았어. 나 이거 뭐야 이거. 야 얘네가 낙사벽에 친다고? 낙사하다 진짜 진짜. 진짜 가지. 어떻게 치려고 그래 그거를. 아니 기가 막히게 됐네. 근데 본인이 치는 거. 뭐야 빵이야? 가자 이제. 마지막 치고 가. 내가 두개 딱 맞추네 제발. 그거를 쑥 밀어 넣어주지 못하고 뭘 치냐. 아이. 하나 잡아. 아유. 이거 제일 이거 대박. 오씨 깍두는 온도. 봤어? 이거 보여줄게. 낙하려고 그랬어. 너 쳐봐요. 맞춰봐. 맞추 있냐? 아니 근데 미치 마야 오랜만에 제가 올려드릴게요. 오! 그 맞췄지? 잘 가네. 아니 그래 칠수 있어. 일단 맞춰봐. 뭔 소리야 안 맞잖아. 맞죠 이거. 왜 맞잖아. 확대가리